އަނދިރިވި ހިސާބެއްގަ ވީމޭ. ހާސްވެއްޖެ ދެލޯ ފުޅާއޭ ބިރުން، ބިރުންނޭ. ނުފެންނާތީ ކުރެވިދާނެ މަގާ ކުރާނެ ކަމާ ފާޅުވެއްޖެ އަލިކަން. ފާޅުވެއްޖެ އަލިކަން. އޭރުގަވެސް ގަބޫލުކުރީ ނުފެންނަ ކަމަށް. ފާޅުވެއްޖެ އަލިކަން، އަލިކަން. އުފާ އިހުސާސް އުއްމީދުގަ ވިޔޭ. އިތުބާރު ކުރެވުނޭ. އުފާ އިހުސާސް އުއްމީދުގަ ވިޔޭ. އިންގްލިޝް ގަޑީގަ ޓީޗަރ އަންނަނީ ހުރިހާ ކުދިން ވެސް ވަރަށް ބައްސަވައިގެން ތިބެއްޗޭ އިނގޭ. އަމީ. އޭ ހިނގާ ވައްދާ. އަމީ، ކިހިނެއް ވެފަ ތި ހުންނަނީ؟ ހިނގާ ކްލާހަށް ދާން. އަމީރާ، ފޯކަސް ޕްލީޒް. އެމީހުން ދޭ، މަ މިދަނީ އިރުކޮޅަކުން. އޯކޭ. ކީއްވެ ތި ހެނީ؟ އަމީރާ މަނިކެއްތަކާއެކު ދޯ؟ ކީއްތަވީ؟ މަނިކެ ދައްތާގެ ޖޯކް ކިހާ ސްޕެޝަލް. އަމީސް ބައެއްފަހަރު ވަރަށް ސިލީވާނެ. والذين آمنوا وعملوا الصالحات أولئك أصحاب الجنة هم فيها خالدون. އަދި އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުން އެއީ ސުވަރުގޭގެ އަހުލުވެރިންނޭ. އެއުރެންނީ އެތާނގަ ދެމި ތިބޭނެ މީހުންނޭ. ރަމަޟާން މަސް ފެށެން މާ ގިނަ ދުވަހެއް ނެތް. އެހެންވީމާ، ތިކުދިން ވާނެ އެހެން ދަރިވަރުންނަށް ވެސް، އަވަށްޓެރިންނަށް ވެސް، އަދި ތިކުދިން ނުދަންނަ އެހެން މީހުންނަށް ވެސް އެއްވެސް އުޖޫރަޔަކާ ނުލާ ނުވަތަ ބަދަލުގަ އެއްޗެއް ލިބޭނެ ކަމަށް ހީ ނުކޮށް، ހެޔޮހިތުން ކަންތައްތައް ކޮށްދޭ. އެގޮތަށް ކަންތައްތައް ކޮށްދޭ ކުދިންނަށް އަބަދުވެސް ހުންނާނެ ﷲގެ ލޯބި ލިބިލިބި. ކިހިނެއްވީ؟ މާ ދެރަވެފަ. ސޮރީ އިނގޭ. މިއަދު ދިމާ ކުރަނީ. އެއީ އެވަރު ކަމެއް ނޫނޭ. އެކަމާ މާ ބޮޑަށް އަޅާނުލާ. މާފް ކޮށްފިން ދޯ؟ އަހަންނަށް ވުރެން ކުރިން ގެއަށް ދެވިއްޖެއްޔާ މާފު ކުރާނެ. ފިކުރޭ މީ ހިލަމެއް ނުވާ ހިތަށް ބުރަވެން ކަމެއް ތިވިޔަސް. ގެމޭ މީ އެވާ އިހުސާސް އެހީވުމުން ހެޔޮހިތުން. މަނިކުދައްތާ، ހާލު ކިހިނެއް؟ ރަނގަޅު. ތިކުދިން ތިދަނީ ކޮންތާކަށްތަ؟ މި ދަނީ ތުނޑިއަށް. ތުނޑިއަށް. ހިރިޔާ މިއަދު ފެނުނީ. މަ ހީކުރީ މިއަދުވެސް ނާންނާނެ ކަމަށް. ކިހާ ޕްލޭނެއް ކުރިން؟ އަދިވެސް ހެލްޕް ވެވޭ ބައިވަރު ގޮތްގޮތް ހުންނާނެއްނު. އޭ، މާދަމަޔަކީ ރޯދަ މަހެއްނު. I have an idea. ދައްތާ؟ ދައްތަ ވަޒީފާއިން ވަކި ކުރަނީތަ؟ ނޫނޭ، ނޫނޭ، އެކަހަލަ އެއްވެސް ނުރައްކަލެއް ނެތް. އެކަމަކު ބުނުއްވީމެއްނޫންތޯ؟ އެންމެ ދުވަހެއްނު. އެދުވަހަށްފަހު އަލީމްވެސް ފާހަގަކުރޭ ދައްތަގެ މަސައްކަތްތައް ވަރަށް ބަރާބަރު ކަމަށް. ދެން އަޅުގަނޑު ދަނީ. އަލިކަމެއް ދޭން ތިޔަ ހުވަފެނާ ކުރަނީ ނިކަން މި ހިތްވަރެއް އުޖާލާ ވާނެ ޔަގީނެއް ކޮށްދިނުމުން. އަލިކަމެއް ދޭން ތިޔަ ހުވަފެނާ ކުރަނީ ނިކަން މި ހިތްވަރެއް އުޖާލާ ވާނެ ޔަގީނެއް ކޮށްދިނުމުން. ހެޔޮހިތުން. އެއްވެސް އެދުމަކާ ނުލާ ވެދުމެއް މީހަކަށް ކޮށްފިނަމަ، ފަހަރުގަ އެމީހާގެ މުޅި ދިރިއުޅުން އުޖާލާވެދާނެ. މި ބަރަކާތްތެރިވެގެންވާ ރަމަޟާން މަހު ހެޔޮހިތުން ބަދަލަކާ ނުލާ އެހީތެރިވަމާ. ޔަގީނެއް ކޮށްދިނުމުން. ހެޔޮހިތުން. ދޭ. ހިފާ. މަރުގަ މިކެރޭ. ހިނގާ ދެމީހުން ދާން.